ผ่าอยู่ เฮ็ดให้เฮาคล่องเนาะ เสียเวลาไปบ่อนใหม่ เอาก็จะดีนี่แล้ว บ่มีเงินยังว่าบ่มีเงินเนาะ นี่เงินก็เอาให้เลย เห็นว่าบ่มียาก็เอามา เงินว่าไปบ่อนใหม่เนาะ คือเก่าเพิ่นเคยเข้ามาอยู่บ่นี่ สบายดีเนาะพ่อแม่พี่น้องเบิดสู่ผู้สู่คนเนาะพี่เนาะ บ่สุหม่องสุบ่อน ว่าจะเป็นพี่น้องทางฝั่งลาวเนาะ กราบสวัสดีพี่น้องทางฝั่งไทยเทื่อหนึ่ง พบพ้อกับช่องยูทูบของบ่าวเวียงชัยใจเกินร้อยเพียงเนาะ อีกคือเก่าคือเดิมพี่น้องเอ้ย เพิ่มเติมก็แวะมาบ้านมาเฮือนของท่านหมอ มาอัปเดตให้พ่อแม่พี่น้องเบิ่งเนาะเพียงเนาะ ในคลิปในช่องยูทูบของเฮา เพราะว่าช่วงนี้ก็บ่าวเวียงบ่ได้ค่อยเฮ็ดคลิปพี่น้องเนาะ ลงช่องยูทูบ ยอดวิวก็ขาดๆ หายๆ พี่น้องเอ้ยเนาะ ก็ขอขอบคุณขอบคุณเอฟซีเบิดสู่คู่สู่คนพี่น้อง ที่เข้ามาเบิ่งมาชม เข้ามากดไลค์กดแชร์เนาะพี่เนาะ กดติดตามเป็นกำลังใจให้บ่าวเวียงทุกๆ คลิปเนาะพี่เนาะ แต่ต้นเสมอมาพี่น้อง ว่าจะเป็นพี่น้องทางฝั่งลาวหรือว่าฝั่งไทย หรือว่าผู้หลักผู้ใหญ่อยู่ทางต่างประเทศเนาะพี่น้องเนาะ ที่เพิ่นคอยให้กำลังใจพี่น้องเนาะ ให้การสนับสนุนพี่น้องเอ้ย คลิปช่องยูทูบของเฮา จั่งใดก็บ่ว่ากันพี่น้อง ฝากนำเอฟซีหั้นแหละพี่น้อง ถ้าบ่มีเอฟซีก็คือสิบ่มีคุมื้อนี้พี่น้องเนาะ ที่เข้ามาเบิ่งมาชม พี่น้องเอ้ยเนาะ อยู่กลางป่ากลางดอน เสียงแมงอีอี เสียงแมงจีซอนฮ้องเจนๆ เจนๆ เนาะพี่น้องเนาะ จั่งใดก็ติดตามไปเรื่อยๆ พี่น้องเอ้ย บ้านเฮือนของท่านหมอ สิเป็นแนวใดต่อ เมื่อวานนี้เพิ่น แพทย์หมอมาหาเพิ่นบ่ คือแนวใดพี่น้อง บ่าวเวียงก็ออกเมือก่อน เมื่อวานบ่ได้เข้ามา จั่งใดก็รอเบิ่งรอชมนำกันพี่น้องเอ้ยเนาะ โอ้ พี่น้องเอ้ย มาบ้านหลังสีเขียวอ้อมต้อมอยู่กลางป่า ท่านหมอลาวก็คือสิไคกว่าเมื่อวานนี้แหละ อาการลาวว่าลาวก็ดีขึ้นแล้ว เนาะพี่น้องเนาะ จั่งใดก็เข้าไปหาเพิ่นเลยพี่น้องเอ้ย ไปพี่น้อง เดี๋ยวบ่าวเวียงสิพาพ่อแม่พี่น้องเข้าไปหาทางท่านหมอก่อน โอ้ สบายดีเด้อท่านหมอ สบายดี เลย ฝนได้ตกมื้อวานตอนแลงนี่เนาะ ตกแฮงแล้วว่ะนี่ ตกแต่วานนี่ แต่มื้อนั้น ตอนเว็นมื้อนั้นบ่ เออ แล้วก็บ่ได้ตกเลย พอดีทางน้ำนี่เปื้อนเนาะ หยับขึ้นมา เป็นได้หมอเพิ่นมาหาบ่เมื่อวาน บ่จ้อยเลย บ่มาเลย ถ่าอยู่สมอย คือว่านัดเพิ่นคักแน่แต่คือบ่มา นัดเพิ่น 4 โมง เงินก็เอาไปแล้ว ต้องบ่มา เงินก็ไปเรียบร้อย เออ จะให้บ่าวบอสติดตามเลยนี่ บ่ได้ก็เอาเงินคืนแล้วไปบ่อนใหม่ แม่นนั่นแหละ เห็นว่าบ่ได้ยาใคร เนาะ สองมื้อสามมื้อก็เต็มที่แล้ว บ่าวบอสบ่มาบ่ วานนี้เราก็ถ่าบ่ ถ่าเนี่ย วานนี้ก็สมอย ตอน 5 โมงเราจะมาสมอย วันนี้อีกจักโมงมันสิค่ำเลย เอาบ่มายัน เนาะ บ่ได้ยาบ่ บ่ได้ยาแล้วยา ไปบ่อนใหม่ บ่ได้ยาไปบ่อนใหม่เนาะ เนาะ เออ จำบ่ได้ เฮาก็ ไปบ่อนใหม่ บ่มีอีหลีก็ดี ผ่าอยู่ เฮ็ดให้เฮาคล่องเนาะ เสียเวลาไปบ่อนใหม่ เอาก็จะดีนี่แล้ว มีเงินยังว่าบ่มีเงินเนาะ นี่เงินก็เอาให้เลย เห็นว่าบ่มียาก็เอามา เงินก็ว่าไปเพิ่นไหมเนาะ แต่เก่าเพิ่นเคยเข้ามาอยู่บ่นี่ บ่ บ่ได้เข้ามาเลย บ่จัก บ่จักจ้ะ บ่จักก็เข้าไปหั่นก็บ่อนเพิ่นเคยเข้าก็ถามเขาบ่จักแล้ว เนาะ เขาก็บอกได้เนาะ บ่ เขาก็บอกแล้ว อยากมาก็ เออ มื้อนั้นนี่อย่ามาเด้อ ข้อยลงมายาเนาะ ไปได้ เดี๋ยวเขาสิขึ้นมาหา บ่ได้เข่งปานใดบ่ หลังจากใส่ยาผงนั้นวาน ก็บ่ได้เข่งปานใด ออกยังฮ้อนอยู่ มันแบบมันฮ้อนวูบๆ อยู่บ่ เออ มันฮ้อนอยู่ โหด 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 อ๋อ แบบมันบ่ขาดเนาะ มันบ่ขาดนะ มันบ่ขาดระยะนะ มันติดที่ปวดสาย เห็นมันคล้ายๆ มันปวดคล้ายๆ คือเป็นฝีเป็นหยังนี่ไปจักเนาะ คืนนี้จนตี 1 ตี 2 จึงได้นอน เพิ่นปวดสาย ถ่ายก็บ่ออกบ่ทันบ่ อ๋อ ตี 2 จึงได้ออก ถ่ายยาก โอ้ บ้านเพิ่น อ่ะ เฮาถ่ายมันเกี่ยวกันบ่กับบาดแผลนี่กะทันบ่ ก็ต้องเข้าเกี่ยวเนี่ย ฮะ เกี่ยวนะ บ่ เอาเกี่ยวถ่ายก็ยาก ก็ยากแล้ววันแล้วว่าซั่น ยากแล้วบ่ บาดใส่เส้นเอ็นนี่มันใส่กระโพกแล้วมันลงหันเบิด มันจองให้กันเนาะ เป็นซาวบาทนี่ก็ถือว่าสบาย ถึงซาวบาทนี่ว่าเซาเลยนะบัดนี้เนาะ เห็นว่ามันขัดเคือง มันแดง มันหยังกะยา มันบ่เจ็บบ่หยังนะ สมมุติย่างบ่เทงปานใดแน่นะ ผสมเฮาเป็นเฮาโซ่หั้นนะ ก็สิซาวบาทนี่คือสิเซาเบิดนะ ตามเบิ่งนะกระโตะนี่นะ เนาะ นี่มันย้อนอยู่ หยุด หยุด มันย้อน มันบ่แม่นย้อน หยุด ย้อนเท่านี้นะบาดนี้ มันเฮ็ดให้มันนั่น มันย้อน มันเฮ็ดให้เฮาเคืองบาด เคืองเบิด เป็นเบิด ของสายตัวนี้มันกระโซม มาสายซุมเด้นี่ แบบงัวควายกระโซมนะ เจ้าเด้อ สายขา สายหยังลงหมดเรียบหมด แบบมันจองใส่เอ็นเนาะ เออ มันยังบ่มานะ มันไปได้คือแต่เก่า ไปนำแล้ว เอามื้ออันไปเอาเงินให้เพิ่นนั่น มื้อเอาเงินให้เพิ่นน่ะ ไผสิเอาเงินไป มาบอสอะไรให้ หากเพิ่นบ่ได้เข้ามานี้ ไปหาเพิ่นอยู่เฮือนซื่อ ไปหาเพิ่นอยู่เฮือนนะ มื้อเจ้าเอาเจ้าไปหั่นบ่ เออ ไปแล้วเพิ่นว่าสิ 4 โมงเด้อว่ะ บ่แม่นเอาเจ้าไปหาเพิ่นแล้ว บ่แม่นเพิ่นคิดว่าเอาเงินให้ค่าตัวนั้นบ่ ตัวใด ตัวเจ้าไปหาเพิ่นมื้อนั้น ใช่ หาใช่บ่ได้ไป ไปอยู่ไสซะ ไปซาเล้งไปมื้อนั้น เอาบ่บอส ไปเท่าก็ไปกับเขาก็บ่บอสนั่นแหละ ฮะ ว่าเงินตัวนั้นเอาให้เพิ่นได้ เงินนั่น ตัวนี้บ่ คือชุดก่อน เออ ชุดที่ไปหั่นนะ เออ ชุดที่ไปชุดก่อนนะ แม่น ล้านปลายก็ให้เลยเด้ เอาให้แล้ว เออ บัดเงินตัวนี้นะเอาให้ไปอีก ให้อีก ให้ค่ายานะ อ่ะ เพิ่นว่าเอาเงินมาจังสิสั่งยามาให้เพิ่นว่านะ ถามเอาเงินก่อนเลยเนาะ ถามเอาเงินแล้วมันสิสั่งยาเพิ่นว่า แล้วบ่บอสเราให้นะ เออ ตัวก่อนน่ะล้านสองเท่าไหร่ ล้านปลายก็จ่ายหมดเลยเด้ ชุดก่อน แต่เพราะมันว่าถ่ายเบาบ่ออกอะนะ โอ้ จ่ายหมดแล้ว บ่บอสก็ให้หมดแล้ว มันได้ติดเพิ่นเนาะ มันมีหนี้มีสินกับเพิ่นเนาะ ยันว่าค้างหนี้ค้างหยังเพิ่นนั่นบ่นะ ยันแต่บ่ได้ยา ของเพิ่นว่าอาทิตย์หนึ่งสั่ง ต้องได้สั่งยาเพิ่นว่านะ โอ้ เพิ่นเว้าหั่นติ ต้องได้สั่งยา บอกว่ายาโปรบาทนี่น้อย น้อยนักจังมีผู้เป็นเนาะ เพิ่นเว้าหั่นบ่ เออ น้อยนักจังมีผู้เป็น เป็นบาดเป็นแผลธรรมดานี่มีอยู่เพิ่นว่านะ อันนี้มันบาดไฟไหม้น้ำร้อนลวก มันจะยากแน่เพิ่นว่านะ บ่ ตาม FC เพิ่นแนะนำมานั่น พิ่นว่าเอาใบชาได้ท่านหมอ มีบ่ใบชานำบ้าน ใบชา ชาต้มนี่บ่ ชา แม่นและชาใส่ต้มใส่หยังนี่ละวะ เฮาก็บ่จัก ชาธรรมดาบ่ หรือว่าชา โอ้ เพิ่นเฮ็ดบ่ได้ฮะ มาตำใส่เขาอะ อ๋อ เอาใบชา ตำใบแล้วตำบัดเงินมันบ่ไปละบาดนั่นแหละปริญญา ชาสูบนี่บ่ ชาสูบเขา ชาใส่ต้มไก่นี่แหละ เออ มี ใบกัญชา มีอยู่ เนี่ย มีอยู่ มี แม่น มาตำใส่ แต่ว่าดีไปจัก ตามเอฟซีเพิ่นแนะนำ ใบกัญชา อ๋อ ไผปลูกชาบ้าน มี เขาบ่ของ เป็นผู้ใดเขาปลูกต้มปลูกสูบเนาะ เออ มี บ่ได้สูบ เขาใส่ต้มไก่ต้มกาเขา เออ เอามาตำ เอาน้ำมันทาใส่ อ๋อ เขาว่าดีได้ เขาว่าเอฟซีเพิ่นแนะนำมา อ๋อ ยันว่ามันถึก ลองเบิ่งหลายอันนั่นแหละ เออ ยากระชวนยา ตัวนี้ก็ใส่ตัวนี้นำ เนาะ แม่ เออ บ่ โอ้ ยากะยาเนาะ เอาตัวนี้ใส่นำเนาะ เดี๋ยวลองเบิ่ง ลางเทื่อเพิ่นเคยเซาแบบนี้เด้ จะว่าดึกก่อนกายม่วงมาจัก นะ คนตะกี้เพิ่นบ่เว้าเนาะ หากะสิบอกมานี่ เออ เงินเอาไปเมื่อวานนี่แหละ เมื่อคืนนั่นแหละ เออ ยากะยาเนาะ นั่นก็เอาเนาะ แม่ มันก็เอามาใส่กันเนาะ ถ้ามันมีนะแถวนี้ เออ มีอยู่ สิมีอยู่แล้วเนาะ มี มี ถามเขา มีแล้ว เออ ตะกี้มันบอกว่า มาเอาให้เขา หามาให้พ่อปกครองมันปลูกอยู่หลงอยู่สา โอ้ มาตำแล้วย่องใส่ ตำแล้วบีบน้ำใส่เนาะ แม่น คล้ายๆ ย่านคือใบเถาะใบเทินเฮานี่แหละ เฮาว่า เออ เป็นใบหญ้าคิวมันยังเฮานี่แหละ โอ้ เออ ยังแต่สักขีกับอันนี้นะบ่ทันใส่ แล้วก็เอาผ้าถือผ้ายังเอาแล้ว เออ ขนาดผ้าพันยัง มันยังขีอยู่แล้วอ่ะ หญ้าคิวผ้าใส่เนาะ ย่ำใส่เนาะ ก็ยังแห้งเนาะ ยังแห้งยังหยัง โอ้ย ลืม เอาไปลองเบิ่งสูตรนะ ลืม ยาฝรั่ง เออ ยาฝรั่งเหรอ ยาคิว ยาฝรั่ง เออ มันลงมา แต่ขวานสับผ้าถือผ้าหยังเขา เออ เอายาคิวมา เขาย่ำ ปูดใส่แล้วก็เลือดก็บ่มีก็ดีเลยเนาะ แม่น โอ้ ยังแต่ซุมนี้แหละ ยากระใสเนาะ เพิ่นว่าเนาะ โย โอ้ สิไปเอายาคิวมาใส่ก่อนนั่นแหละ แต่ผ้าพันมือเฮายังใส่หญ้าคิวเนาะ เออ กกเทิน หญ้าคิว บางบ้านก็เอิ้นหญ้าคิว บางบ้านก็เอิ้นกกเทินเนาะ จะเอาใบชาอะไรใส่ก่อนเนาะ ยาที่เพิ่นเว้านี่ เพิ่นเอาแบบยาแบบมาให้เฮากินบ่ คือว่า ทา ฮะ ทา บ่ได้แบบเป็นมิดเป็นหยังบ่ บ่ได้ บ่ ยันทา อาทิตย์หนึ่ง อาทิตย์หนึ่งเช้า เออ อาทิตย์หนึ่งเช้า รับประกันอาทิตย์หนึ่งเช้า โอ้ ผมก็บ่สนใจก็ได้ อ๋อ ฟังเบิ่งซะเนาะ มันสองมื้อ ยังดีอยู่ อาทิตย์หนึ่งมันสองมื้อเลย ย่านเพิ่นลงไปสั่งเอาอยู่สวรรค์ หรือว่าสั่งมาแต่มุกพุ้นบ่จักซะ จักแล้ว สองมื้อเลย ก็สิไปเอายาคิวเนี่ย เอาชานี่แหละมาใส่ก่อน มาใส่ของเบิ่ง ใส่ปนกันเนาะ แม่น ตัวใดดี ดีนำกัน เอาดีเป็นแม่นนะ ดีแล้วพอนะ เนาะ เอายาคิวนะมาใส่ก่อน เงินเช้าฮ้อน ว่าฮ้อนบ่ได้เด้ ปูดใส่รถ เช้าฮ้อน ตั้งแต่นั้นนี่ยังบ่ได้ใส่จักเทื่อ ตั้งแต่เป็นนี่ บ่ ลืม พวกหญ้าคอกหญ้าคิวนี่ก็บ่ได้ใส่เทื่อบ่ เออ ลืม เออ พันถืกผ้าพันตะกี้เสร็จ มีแต่เอายาคิวใส่ เนาะ อยู่ป่าอยู่ดง อ๋อ ยาคิวมา ยาคิวมา ย่ำแล้วปูดใส่ หรือว่าย่องใส่ ก็แห้งเลยได้ เนาะ แม่นหั้นแหล้ว ตัวลืมตัวนี้ ตามมื้อนี้ข้อยจังสวาด เอ๊ะ ไปหามาใส่อัน นี่เสียงรถบ่วดเนี่ย นี่นะ หมอนั่น บ่แม่นเนาะ ลืมโทรศัพท์ นี่โทรศัพท์มัน ลืมโทรศัพท์ บ่ได้เมาบ่มื้อนี้ นี่บ่โทรศัพท์ล่ะ เออ มาเอาให้เพิ่นได้ มาเอาไปในดอง อันนั้น เงินเพิ่นมันอันนั้นมานี่ เห็นบ่ ผมใส่หน้าโทรศัพท์มาเอาไปให้ลาวเนี่ย ลาวมามันสินั่น มันบ่อยากนั่น ไผมาก็บ่อยากโอนมา บ่อยากนั่นนะ มันเอาไปเลย เฮ้ย เฮ้ย เอา เดี๋ยวเอาไปมา เอานี่นะ เอาไปให้ลาวนี่นา นี่ เว้าผู้เดียวเลยบัดนี้เนาะ ผู้สาวลี่บ่ ทั้งผู้สาวทั้งเมียแหละ เมียก็บ่เห็นเด่น เออ เราหลายเนาะ แต่ผู้เดียวนั่น เออ เมีย อันเมียใด เมียแบบผู้สาวเด่นบ่ คือว่าเมียแท้ เมียแท้ก็บ่ได้ใกล้ ครบเลย อยู่นาบ่อยู่นา เพิ่นนี่อยู่ในเฮือนร้อน เสียเส้นไปเลยบัด ผู้สาวเขาไปเอาผู้ใหม่เด้อ เนาะ แหม แล้วมานอนนี่บ่คืน บ่ มาเขาก็มาว่างไรนี่มา เออ นี่หมอนเพิ่นมานอน มานอนดินเนี่ยเขาเรียกกันมา ไปหั้นไปนี่ ไปหั้นไปนี่ บ่มีบ่อยู่นะ มันผิดหวังนะ มีเมียบ่หลิ้นผู้สาว หลิ้นบ่แต่งบ่แปลงเขา เนาะ เขาก็ย่าแล้ว เป็นผมมานั่นให้เขาก็เอาล่ะ เขาจะได้ อย่างเมียปะเมียถิ่มนี่บ่แม่นธรรมดาเนาะท่านหมอเนาะ เป็นบ้าเป็นงัวไปก็มีได้ผู้ลางคน เป็นนั่นแหละ ซึมเชื่อไปแล้ว แม่นยังค่อยวางหัน ฮะ เอาแม่นยังค่อยวางหัน เจ้าบ่ได้ลายแบบนี้บ่ บ่ได้ลายกินเหล้ากินหยังแบบนี้บ่ ข้อยสติ ข้อยบ่ได้กินเหล้าเมายา บ่ได้เฮ็ดหยัง ข้อยตั้งสติ เออ มันบ่มีบ่อนอยู่บ่อนเซาเท่านั้น อันนี้บัดกินเหล้าเมาบัดเว้าไปตัวทีบมื้อนี้เนาะ เออ ไปหา ไปเฮือนนั่นไปเฮือนนี่ ข้อยบ่ได้ไปแล้ว ละอายหมู่ บัดนี้ เว้าไปตัวทีบบัดเผลอๆ ผิดหมู่เล็กน้อย ห้วย เขาไม้หัวได้แบบนี้ ทั้งไม้ทั้งจับ บ่ได้กินเหล้าเมายา ตอนนั้นหมู่ถิ่มหมู่ปะเฮาแหละ คิดว่าหมู่ถิ่มหมู่บ่ฮักบ่มักเฮาแล้วยา มันสิทำใจแหละเนาะ ทำใจ อันนี้บ่แม่นหยังหรอก ลาวอยากได้หลายโพดอันนี้เนาะ เมียก็เอา ก็อยากได้ผู้สาวเป็นสอง เดี๋ยวบ่ยอมปะไผจักอย่างเนาะ เสี่ยวสองเขาบ่เอาบัดนี้ เจ้าเมียมีผู้บ่าว มีอันผู้สาวมีผู้บ่าววันนี้นะ เพิ่นบ่สิปะเมียบัดนี้ ปะเมียแล้วสิไปเอาผู้นี้ เอาแล้วล่ะมีผู้บ่าว เออ เป็นที่ก็ปะไปเลยเสียเนาะ โย สิฮอดก็บ่ฮอด 100 ปีแล้ววะ ตายก็มันตายซะ ตายความคิดฮอดเนาะ โย เป็นจั่งใดเป็นซะ แต่ท่านหมอยังดื่มได้เดี๋ยวนี้ ดื่มได้เดี๋ยวนี้เนาะท่านหมอ โดย ลืมแล้ว หมู่บ่มักเฮาแล้วก็อย่าอยู่ เดี๋ยวนี้ว่าแล้วไปชีวิตใหม่เลย ลุกใหม่ นั่งใหม่ เกิดใหม่เลย ออกไปทางไปหยังก็เห็นอยู่ บ่เบิ่งมันตำ มันก็ตำนะ เห็นบ่เห็นคนบ้านเดียวเนาะ เห็นบ่เบิ่งเนาะ ไป เอ้า จะอยู่นำกันจักปีกับเมียใหม่ 3 ปี 3 ปี เออ เออ ความผูกพันก็ยังบ่ปานใดดอก 3 ปี 3 ปี มันก็คือแบบมันผู้เฮาอยู่นำ มีแต่เฮ็ดไร่เฮ็ดนาเฮ็ดหยังนั่นแหละ บางคนเขาอยู่นำกันมาเป็น 10 กว่าปีเขาก็ยังอันนั้น ลงคำใส่นี่เด้นี่ เฮือนซานลานแป้นลาวเฮ็ดเบิด นาอีกเอาไปสู่เขา แล้วเขาทิ่มแล้วเขาว่าของเขาหวานนั่นแล้ว เพิ่นว่านี่เว้ย แล้วบัดนี้เนาะ เว้ย บ่แม่นเว้าดอก นกว่านานี่ เอาไปสู่เขานาท่งบาน เอาไปสู่เมียถามแล้วแหละไทบ้าน เอาไปสู่เมีย ให้เมียฮักแพงหั้นแล้ว บัดนั้นเมียทิ่มเขาว่าของเขา ร้อนเพิ่นว่า เมื่อหาอ้ายหาน้องเขาบ่อยู่นำ เอาพูดเจ้าเบิดเด้ เจ้าสิเอาพูดเขา ไผสิเลี้ยงเจ้าบาด ไหน ไผสิจักเลี้ยง เลี้ยงบ่มีหยังนะ ก็แบบบ่แตกต่างกับข้อยว่างั้น ระหว่างนั้นนะ ไปก็ไปไหนไปเขาว่า เอาเบิดตัวเลยเด้ เบิดบ่มีหยัง บ่มีหยัง แต่เลยบ่เว้าเขาชั่วแล้ว อย่า ชั่วแล้ว เอาไปหาเขาให้เขาเบิดแล้ว เขาถืกหลอกลวงนะ ถืกหลอกลวง ถืกต้มนะ ก็อย่า เฮาก็คอยเบิ่งหมู่ หมู่ดีก็ยังดี เฮาสิเป็นหยังก็อย่าเฮา ตัวนั้นอย่า เว้าถ้อยเว้าความ บ่เว้านั่นอันนี้ลาวอีก เว้าให้ลาวอยู่สำบาย เฮาก็อยู่สำบาย ยอกแยกเนาะ ถ้าอยากได้ผู้ใดก็ให้ลาวเอา แม่นผู้บอกมาตันให้ลาวก็เอาลาวเอา สร้างสาครอบครัวทาน ก็ดี เฮาบ่เอาก็ดี มาอยู่นำกันนะย่า เสียแล้วแต่ง